လုံးမဲမင်္ဂလာပါရှင်ကျမတို့ရဲ့ Ghost Story World ချန်နယ်ရနေပြီးတော့ကြိုဆိုလိုက်ပါရစေပရိသတ်များရှင်ဒီကနေ့မှထုံးလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူဒရိစက်ကရေးသားထားတဲ့မီးစုံဆိုတဲ့စိတ်ဝင်စားဖွယ်အပိုင်းငါးကိုဆက်လက်ထုံးလင်းတင်ဆက်ပေးမှာဖြစ်ပါရရှင်ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်တော့မယ်ကျမတော့ခိုင်ပါရှင်အရင်နောက်မှာတော့ဝနတူတာပေးသွားခဲ့တဲ့ပေးရွက်ကိုမီးအောင်နဲ့ကြည့်တဲ့အခါမှာရှေးလက်ရည်နဲ့ရေးသားထားတဲ့ပေးစာတွေကိုတွေ့ရလေတော့တယ်အဲ့ဒီပေစာထဲမှာတော့လန်ခီမှာမြေသွုံမြေပုံလာအမယ်ခီစနဲ့စကားပြုတ်တောင်ကိုရောက်ပြီဆိုရင်တော့ဘိုးဘိုးကိုတွေ့နိုင်မယ့်နေရာကိုလမ်းညွန်ရေးသားထားလိမ့်တယ်။ငါတို့တော့ဟန်ကြပြီနေမောင်ကြီး။ငါတို့ကြည့်သွားရင်စံတဝါမှာခရီးတော်လေးကြမှာတေးကြတယ်။အခုလိုလမ်းညွန်ရတော့ပို့ပြီးတော့မျက်နာပေါ့ကွာ။တထက်ဆွဆွလာတဲ့ဝနဒူတာဆိုတဲ့မြေရှားဝိဇ္ဇာဘလုံဝိဇ္ဇာမျိုးလဲပါ။ဝိဇ္ဇာဆိုတဲ့နေရာမှာအတိဝိဇ္ဇာ၊အတ္တဝိဇ္ဇာ၊အကျင့်ဝိဇ္ဇာ၊လောကီဝိဇ္ဇာလောကုတ္တရာဝိဇ္ဇာဆိုပြီးတော့၅မျိုးရှိတယ်။ဒီ၅မျိုးကိုခွဲရင်တော့အများကြီးပေါ့။အဲ့ဒီထဲမှာမှအင်းဝိဇ္ဇာ၊ဂါထာဝိဇ္ဇာ၊မန္တန်ဝိဇ္ဇာ၊စတဲ့ဝိဇ္ဇာ၃မျိုးဟာတကူကြီးတယ်။ဗဒဝိဇ္ဇာ၊စေဝိဇ္ဇာ၊တန်ဝိဇ္ဇာစတာတွေကတော့ကိလေသာနဲ့ရမလွတ်သေးတဲ့ဝိဇ္ဇာတွေဆိုတော့အစင့်နေနေဆော့ဆွားလာတဲ့ဇောကြီးအစင့်တက်တော့တမန်လူတွေထက်နည်းနည်းပဲတာသေးတဲ့အစင့်မှရှိသေးတယ်။ဟုတ်ကဲ့ပါ။ဝိဇ္ဇာလမ်းမှာတော့မှ၃မျိုးကျွဲသေးတယ်။ပထမဝိဇ္ဇာလမ်းလောကီဝိဇ္ဇာလန်းမဟာကန္နာယဝိဇ္ဇာလန်းဆိုပြီးတော့၃မျိုးရှိတယ်။ဝိဇ္ဇာလန်းစဉ်၃ခုကသာသနာတော်အတွင်းမှာရောသာသနာကာလပတ်လုံးမှာဖြစ်ထွန်းနိုင်တယ်လေ။နောက်ဆုံးအရိယဝိဇ္ဇာလန်းကတော့သာသနာကာလပတ်မှာမပေါ်ပေါက်နိုင်သေးဘဲနဲ့မြတ်စွာဘုရားသာသနာတော်အတွင်းမှာပဲပေါ်ပေါက်နိုင်တဲ့လန်းစဉ်ပထမလန်းလောကီဝိဇ္ဇာလန်းမဟာကန္နာယလန်းဆိုတဲ့၃လန်းကလောကီတတ္တလန်းစဉ်တွေဖြစ်ပြီးလောကုတ္တရာလန်းကမပါဘူး။လောကီထွက်ရလန်းကိုရောက်ပြီမဲ့တန်တရာထွက်ရလန်မဟုတ်တဲ့အတွက်တန်တရာဝက်ကနေပြီးတော့မကျွတ်နိုင်ကြဘူးပေါ့အဲဒါကြောင့်ဒီလန်းစံတွေဟာလောကီအတွက်ပဲအကျိုးရှိပြီးလောကုတ္တရာအတွက်တော့အကျိုးမရှိပေဘူးပေါ့နောက်ဆုံးအရိယဝိဇ္ဇာလန်တလန်းအသာ32ပုံမှနေလွတ်ပြီးနိဗ္ဗာန်ဝင်နိုင်တဲ့လန်းစံပဲကွယ်ဒါဖြင့်ဝိဇ္ဇာရည်ထဲမှာအရိယဝိဇ္ဇာတကူကြီးဆုံးပေါ့နော်ပါမှန်တာပေါ့သူ့အောက်မှာရှိနေတဲ့လောကီဝိဇ္ဇာတွေကလည်းသူ့ဆင်းတဲ့သူတော့တကူအဋ္ဌိပတ်တွေရှိကြတယ်လေမဟာကန္နာယီလမ်းမှာလည်းရှိကြတဲ့ဝိဇ္ဇာတွေထဲမှာတော့အင်းဝိဇ္ဇာ၊ဂါထာဝိဇ္ဇာ၊မန္တန်ဝိဇ္ဇာတို့မျိုးကတခြားဝိဇ္ဇာတွေထက်တကူအဋ္ဌိပတ်ပို့ပြီးတော့ကြီးကြတယ်။ဘလို့ကြောင့်လဲပါရဲ့။အင်းဂါထာမန္တန်တွေမှာတုံးရတဲ့အရာတွေမြတ်စွာဘုရားရဲ့တရားတော်တွေဆိုတော့သူတို့ကတကူပို့ပြီးတော့ကြီးတာပေါ့။အဲ့ဒီဝိဇ္ဇာတွေဟာရှေ့ဆန္ဒဘဝ၊နောက်ဆန္ဒဘဝကိုကြိုတင်သိနိုင်စွမ်းရှိရလေ။ပိဋကတ်သုံးပုံ၊ဘေးဒင်လေးပုံတို့ကိုတက်မြောက်နိုင်တယ်။ဆယ်ပါးသောတိဋ္ဌိ၊၆ပါးသောဝိညာဉ်တို့ကိုဓာရီုံနဲ့တိမြင်နိုင်တယ်။မြတ်တောင်တခဲအတွဲမှာစัจ java လာတခွင်လေးကျုံတမြင့်မှုနတ်ပြည်၆ထက်ကိုကျုံလာပြီးတော့ပထမဆန်သုံးပုံကိုရောက်ဆင်နိုင်တယ်။အင်းဝိဇ္ဇာ၊ဂါထာဝိဇ္ဇာ၊မန္တန်ဝိဇ္ဇာတွေဟာမြတ်စွာဘုရားရဲ့သာသနာတော်အတွဲမှာပဲဖြစ်ပေါ်ကြတာ။သာသနာပကာလမှာပေါ်ကြရတော့အလွန်ငုံနေတယ်။ဘုရားသာသနာတော်အတွဲမှာဖြစ်ကြလို့အခုလိုတကူကြည့်ရပေါ့နော်ဗျ။မှန်တာပေါ့ကွာ။အဲဒါကြောင့်လေဒီဝိဇ္ဇာသုံးမျိုးဟာတာလုံးမြင့်မြတ်ကြတယ်တိတိတကူပညာတကူအာနာတကူမဟိတိတကူတွေကြီးမားတာကြောင့်သူတို့ကမြင်ရင်တခြားဝိဇ္ဇာတွေကကြောက်ရွံ့ကြတယ်လေတွေးမြင်တာနဲ့အဝေးကိုရှောင်ခွာထွက်ပြေးကြတာတခြားဝိဇ္ဇာတွေကအဲ့ဒီဝိဇ္ဇာ၃မျိုးနဲ့သုံးယူစနာအကွာအဝေးမှာတွာလာကြရတယ်တဲလေတကူကြီးပါလားဗျကျန်တဲ့ဝိဇ္ဇာတွေကလည်းသူ့ဆင်းတဲ့သူတကူကြီးကြပါတယ်အဲ့ဒီထဲမှာတန်ဝိဇ္ဇာတကူပိုးပြီးတော့ကြီးတာတန်ဝိဇ္ဇာတကူအကြီးဆုံးဆိုတော့ကျန်တဲ့စေဝိဇ္ဇာဗရာဝိဇ္ဇာဇောကြီးတပ္ပတိတွေဟာတန်ဝိဇ္ဇာမလွန်ဆန်နိုင်ကြဘူးလေကြောက်ရွံ့ကြရတယ်တန်ဝိဇ္ဇာကိုတွေ့ရင်လေရှောင်ကွင်းပြီးတော့တွာလာကြရတာဆော့ဆွားလာတဲ့ဇောကြီးအစင်ကတော့တာမန်လောကီအစင်တတာပဲရှိသေးတာအဲလိုဥပန်ကောင်းကရှင်လင်းပြောပြတယ်အဲဒီနောက်ပိုင်းမှာတော့မိဖို့မှာအပူငွေတွေနဲ့အနောက်ရှက်ကင်းစွာတညာလုံးအိတ်ဆက်ကြရလေတော့တယ်နောက်တနေ့မနက်လင်းတာနဲ့ကိုလက်တန့်ဆင်ပြီးတော့ပါလာတဲ့စားတောက်တွေကိုဝမ်းပြည့်အောင်စားတောက်ကြတယ်ပြီးတော့ပေချက်မှာပါတဲ့လမ်းညွန်တိုင်းခရီးဆက်ခဲ့ကြတယ်တောင်ကျော်ပေါ်မှာနေဝက်ခီးများသွားတဲ့အခါကြောက်ကြီးတရံထက်မှတ်ထားတဲ့နေရာဘက်ကိုတောင်ကပန်းအနေတစ်ဆင်ဆင်းကြတယ်။လမ်းညွန်ရဆိုရင်တော့အရိချောင်ကြီးကိုဖြတ်ပြီးတစ်ဖက်လမ်းကိုရောက်အောင်ကူနိုင်မှစကားပြုတ်တောင်ကိုရောက်ရှိမယ်လို့ဖြစ်နေတယ်။ကြောက်ကပန်းမှာမဆောင်လာတဲ့ပြင်အောက်မှာလည်းနှက်ဆိုင်လာတဲ့အတွက်ဆင်းဖို့ရန်တော့မလွယ်ကူပဲ။ဒါအပြင်တစ်ဖက်ကိုရောက်အောင်ကူဖို့ကလည်းလမ်းမရှိဘူး။အဲ့ဒါထက်ကြောက်ကပန်းကြီးအတွင်းမှာမြူရည်ရဆိုင်နေတဲ့အတွက်မြည်တဲ့အရာမှအတဲတဲကွယ်ကွယ်မမြင်ရပါဘူး။ဟိုဘက်ရောက်ဘလို့ကူမလဲပါသူညို့မှာပါတဲ့အတိုင်းဆိုရင်ကဘာစုံးပေါ်ကနေလမ်းအတိုင်း
ยักษ์เพื่อกูตัวเองแล้วส่งเนคามาจะพัดทางของยักษ์ไหนเนี่ยแล้วจุยาลีเมลุยิทานีกว่าทะลุส่วนแล้วตัวจีจาราโบทำไมแม่จังบาลังอาเจนอที่เนี่ยตัวมาเพลย์เมย์มาโตลูเชชอตัวจ้าทั้งยีโนอาเต้นเชนเซียจังมิชิโร่โนข้าด่ากาจ้าทุกคู่ลมยูเรนเนวิเป็นนี่นาเบกว่าไอ้ลูกพี่อ๋อพี่รอลูกที่เอาตัวตายอย่างจังบาลังเลียยักษ์เพื่อกูอูดีพี่รอตัวจารีแต่เนี่ยยักษ์ตัวเชสตัวลมยารอบีจังบาลังอาส่งมาบีเอรีเนียยาวดอเจ้าจึงโอทูทันนี่เดจ้าส่งทุกคู่มาเต็มกวนเนตุยารียูเนียนี่พูดนี่เดจ้าเอรีเจ้าส่งโอเลต้องวัดเบียดตาแล้วมียาราปลุกลงมาเลยปะเชี่ยวเลยสะตัวลงมาไม่ยาราจียาราที่เนียนี่เบกุยาลีเมลุเทนีเจ้าส่งอาจจะรู้ลีเย่ฮูบะแกงโอปลุกยังไงมาเลยที่เนียยังมารอที่ได้เลชอบยาลงมาเชฟูซานอซานจียามาเวลีแต่ลูกส่วนอับบาที่มาขนาดสาวนี่จะนอนเอียนตัวจีไลเมตีเราเท่าเนาะนี่มาง่าเขาเงียบยาบีจอมาเลยทางไอ้เท่ากูเพียวชาไล่เทเบียนะอเปียงงงอทรานี่เดียเจ้าส่งบอกกูสาชาวเดียเจ้าส่งมาลูกเดียวมาใจยาบีรอตัวตายองชีบีรอไม่จีลาบีเจ้าเนี่ยเย่อเปียงแบบทรานี่จอลีฮานี่เรียกกูยาวตัวตลุขันซาไล่เดียเอรีน่ามิวเนนวยไปซีนี่เดียด้วยอโปอาปาวินเซงโอเล่กังสวามมียาบีไอ้ลูกมียาดียาบีพวกกังเนี่ยลูกเซทีมาไม่มีเดียจะพี่พี่เนี่ยเชิดดูนายาเจ้ากบ้านเนี่ยแต่ไงวิริยนี่ยาวตีทีเจ้าแรงงานมาส่งทีบีตัวต่อปูมูอาชิลาบีสายชาวลายาอเลียวโตเจ้าส่งงานส่งตัวลีโดรีเชื่อสายตัวลุงมีอะไรด้วยเชื่อหุ่นแรงจีลายาเนมองในชายเด็กพม่าทุ่งท่านี่เดเจ้าดูการสอดคู่กับแรงปีดอมยันไรเดเด็กพม่าทุ่งลายเดเจ้าส่งเนี่ยที่พม่าท่านี่เดเจ้าส่งมาคงกู้ยืนเอาย่าไรเนี่ยในทางสุดเลยอันเองเราวิริย์ถ้าเป็นแม่เล่มาได้ไหนหนูเอริเจ้าส่งชียากูอดีตชาวแม่ซาบีรอยังสิไม่ปิดคงกูไล่เดอริเอคายจันลีมารอเชนเอมาเอกเนปเชตัวมีเดตัวตรงเลยอันเองเงยป้อมเป้ตัวตีมาเลยบีแต่พัดเจ้าส่งบอกกูยาวตัวลีเดตัวแต่พัดกูยาวตัวมาอุบังกังเชียกูอัตันปิวไล่เดขณะจารออุบังกังมากูลาเดอริแต่พัดเจ้าส่งบอกกูในยาวสโลเอาเสียกังเนปเมียงกุ้งจุยาเดอริเนียจีเมซุยโนเจ้าตระนั้นเอาที่มาชีเดเมียงกุ้งมียาเดเจ้าตระนั้นชีเดเนียมากลายจีพเนบีเอาพม่าเจ้าเนี่ยยังไม่ชินเดี๋ยวเจ้าตามยังไม่เป็นตัวคุณเลยชินเดี๋ยวเด็กเกลูเจ้าจะรับวันนี้เอากูเปลี่ยนจากตัวบ้ากันเลยลิงอาดังกันกว่ามาเจ้าตาตัวคุณชินเดี๋ยวด้วยอัตตาดอมตีตีนายบีฉันรู้มาส่งส่งสาวกูนี่เลยยาราเดี๋ยวมันตาตีมาหอบผู้นี่มาเย่ถ้าลูเรียสเอกูสันตาเดอเลยตัวคุณเลยเช่นนี้หัวบ้ากันตาจีเมย์ส่วนยี่เอามาเลยอัตุราเจ้าตามยานาเดเจ้าจีชินเดกูจะเอาเลยเจ้าส่งตัวดูลีเบชิดาไอ้ลูกสุราตัวเองเป็นนี่เนี่ยมากูบุษเอกุมามหอบุลีกบ้านส่วนนี้เป็นเล็บยันตัวจามาตีชาเลยเฮ้ยบาร์เรียบงารู้ตาพี่เชียร์พี่โซบิโร่ส่งบิโร่กูโลที่เชนิวด้วยจารามเฮาลากว่าแม่มาเรียบถ้าลูเรียใส่เด็กกูสันตาเดนี่อาจจะคบพี่เดชสุราตีชาเลยไอ้ลูกพี่โซบิโร่เชี่ยกูสันตัวจายาแต่พักกบ้านกูยาวตัวจาเลยเอริเนียยาวใจค่ะอพอกูจะเดชจังเลี้ยงเอาจุยอะไรด้วยเอริเลี้ยงการีอพอกูจะตัวยาลีกาส่งน้องคูปังวาดคูกูยังตัวเร่เอริคูปังวามาวิพิวเซนเจเนอพูดว่ายันนีดาเอริอพูมาอัตยุ่ยจีนลาบิโรตโกลังวิพิวรินเนปเปตองทารีเร่สบิมยาคงมวยนักแข่งมวยมุสเซมวยซาลาริมาสุสุพิวเลชีเร่นิมังเนอุบังกาโนวาอพูกูกรอนไลจาเร่งามยูยังลาจาบิลายาบาบีพพูลูกามาลูเจนาวยังลงยาเร่ตัวเจเน่เขยิวย่างตัวยาวเจอธิการโรส่งพี่ชายใครมาวุ้ยเว่ยเก้กูจึงงูลาจ้าไอ้ลูกพี่อภิรอกูบ่าวจึงงูเว้นตัวเรื่อยนิมานุนยาวกาลีนาวกาลีไล่ตัวจ้าเร่กูมาแจงเงยเจวุ้ยบีแจงเงยตัวมีเด็กขามาโรแข่งเจดแข่งจึงงูยาวตัวลีเร่เอริแข่งเนม่าเซมีได้หนุ่ยทนหายเรื่อยอันนี้ยังหนุ่ยกูกังสวามีอะไรเอริมีได้หนุ่ยทนหนีเร่มีกูงูเรียเต็มพี่อันนี้สิเร่นิมังอาแค่ป่วยจริงๆจีไรเด็กค่ะเจ้าเสียมีบ่มาช่วยยังตรงเว้นเนี่ยบูด้าอยู่บ่าวจะสู้กูชินีดีอายุเอซามาแต่แม่อายุเอซาได้พี่บีแต่แม่ซาจ่าที่ยาห้องนี่เด็กมุดราพี่บีดียันรอมารอเปียงจีบีรออาตั้งเว้นเนี่ยตะเกตุชีบีนักแค่โนมาเลยเปียงนี่ด่าชาวบ้านรอชีมาลูตรอมยาชินีดีเอริลูริโอมีน้องนิมังมาอ้าวตัวเร่เอริตุริมาตะชัวเล่เอาไว้ผิวรีเน่ตะชัวเล่อายุยังรีแต่ช่วงนี้สองจีเกิดตัวอันนี้ยังสร้างอะไรก็วิเศษหาบีชาวบ้านเราแบกกมีนามุตุบีปฏิเสธตัวเสียแต่ยังไทยในตัวไทยนี่ดังแต่จะเอาจีนี่ยังมาหน้าสมา
ทายในตัวที่ยากกว่าการสอนไม่มีตัวเลยแต่ชาตุมพอบีปีสาวยาลาปีเร่หัวหน้าดูดามเนชาวิสามิพเทเดตรุรีอาลงาอัจฉริยวิสารีทวยาปาปกุรีโซจิรีดีดอที่ต่างตัวไว้มาชีเดทวยาปาปกุรีเนวิสาโซจิตบติริยาดีมาลาปีรอตยาอัทเลชิจารีดีกูจีเออจวยไม่มาทวยาปาปกุรีเนวิสาโซจิตบติริอัจฉปกุรีสีเวปิโลเดสีเวขมาสังชีเดนอกดอบยาปีบามีเอริสกาจาเรคามาโรนิมังเยสิเทมาญาสวาวัมยะวันตาผิดตัวมิลีโรเรตุตะตะมาบะลูมะมะเมียวเลนทาเรจงดอกจงเกอขุนเยตะคูโกตุยารามาโมญาสวาวันตาตวาเจนผิดไปเรเอรินาสกาปิฏาบูบูกานิมังโนโกอคันเลโกขอตวาเรเอรินิยามาจอกแกลตะคูชินเนบีเอริจอกแกลอตวินโกกูอปออะนีปิรอเยริยะตะบองตะบองเนจาเนเลชินีเรအဲလိုတစားချင်းကြာနေသေးရပဲချောက်ကလက်ခွက်ထဲမှာပြည်နေတာဒီယူတစ္ဆာပြူပြီးတော့တောက်ကြဘလို့တစ္ဆာမျိုးပြူရမလဲဖို့ဖို့ကိုဘဝတသက်တာမှာအမှန်ကန်ဆုံးတစ္ဆာကိုပြူကြပေါ့အဲလိုပြောတဲ့အတွက်ပထမဦးဆုံးဥပန်ကောင်ကတစ္ဆာဆိုပြီးတော့အရင်တောက်တယ်သူပြီးတဲ့အခါမှာတော့နေမောင်ကတစ္ဆာဆိုတယ်ကျွန်တော်ဒီလူမန်းတိတန်းဆအရွယ်အားစပြီးယရနာ၃ပါးနဲ့အနန္တောအနန္တာ၅ပါးတို့ဤဂုံကိုရုံကြည်ခဲ့ပါသည်အရွယ်ရလာသည့်အချိန်မှစပြီးကံငါးပါးရဲ့မှအယက်သေးစားတောက်စားခြင်းသူတစ်ပါးဖြစ်စီခိုးယူခြင်းနဲ့သူတစ်ပါးတာမယာပြတ်မစော်ကားခြင်းမှရှောင်ကျဉ်ခဲ့ပါ၏။အီမန်တော်တစ္ဆာအားတစ္ဆာပြုပါ၏။အဲလိုရေရွတ်တိုင်တဲ့ပြီးတစ္ဆာရေခွက်ကိုတောင်းလိုက်တယ်။ရေစက်ရေတမျှအေးမြလာတဲ့ရေဟာလေကြောင်းတွေးရနေတဲ့ဆင့်ရင်းထဲထိအေးမြသွားလိမ့်တယ်။ဒီတစ္ဆာရေဟာမမှန်ကန်တဲ့တစ္ဆာတစ်ခုခုပြုပြီးတောင်းရင်ရင်းထဲမှာတံပူတမျှပူလောင်သွားလိမ့်မယ်။အခုတော့ငါတို့မြေးတွေပြူတဲ့တစ္ဆာမှန်လို့သာပဂတိအေးမြတဲ့အရာတောင်ရတာဆိုတော့ငါမြေးတို့အနေနဲ့ဝိဇ္ဇာရီရဲ့အစည်းဝေးခမ်းမကိုကြီးခွင့်ရနိုင်ပါ रे အဲလိုပြောပြီးတော့ဂူတွင်ပိုင်းကိုခေါ်သွားတယ်အဲ့ဒီအတွင်တဏှာမှာတော့အခန်းကျဲကြီးတစ်ခုရှိပြီးလေကားတက်တဲ့တစ်ဖွဲသူစနဲ့သူရှင်နေတာရှေးဆုံးနေရာမှာနတ်မင်းကြီးလေးပါးရဲ့ကိုဘွားတွေတွင်နေရာရှိတယ်နောက်ဖက်မှာတော့အရိယဝိဇ္ဇာကြီးတွေထိုင်နေသူတို့ရဲ့နောက်မှာအင်းဝိဇ္ဇာဂါထာဝိဇ္ဇာမန္တန်ဝိဇ္ဇာကြီးတွေရဲ့နေရာရှိတယ်သူတို့ရဲ့နောက်မှာတော့ဆေးဝိဇ္ဇာ၊ဗရဝိဇ္ဇာ၊တန်ဝိဇ္ဇာ၊ဗေဒဝိဇ္ဇာ၊အင်္ဂဝိဇ္ဇာ၊နခတဝိဇ္ဇာ၊တပတိဝိဇ္ဇာ၊ဇောတိဝိဇ္ဇာတွေကနောက်ဘက်မှာသူ့နေရာနဲ့သူထိုင်ကြတာ။ဟိုဘက်ကနေရာတွေရောဖို့ဖို့အဲ့ဒီနေရာတွေကယဟန်ဘဝနဲ့ထွက်ရပေါက်တဲ့ဆရာတော်တွေထိုင်ကြတာလေ။ဒီဘက်မှာတော့လူဘဝနဲ့ထွက်ရပေါက်တဲ့ပုဂ္ဂိုလ်တွေထိုင်နေဟိုးနောက်ဆုံးမှာတော့အမျိုးသမီးတွေနဲ့ကြင့်ကြံအားထုတ်မှုကောင်းတဲ့မယ်တော်ကြီးတွေထိုင်ကြတာ။ဒါဖြင့်အများကြီးရှိတာပေါ့နော်ဖို့ဖို့ပညာမျက်စိနဲ့ကြည့်မယ်ဆိုရင်တော့သိနိုင်တာပေါ့။တမန်မျက်စိနဲ့ကြည့်မယ်ဆိုရင်တော့မရည်မတွက်နိုင်အောင်ရှိတာပေါ့။ကျွန်တော်တို့သိကျင်လို့နည်းနည်းလောက်ဖြစ်ဖြစ်ရှင်းပြပြပါဖို့ဖို့ရဲ့။အဲလိုနီမောင်ကပြောလိုက်တယ်။အဲဒီစကားကိုစကားပြူတော်ဖို့ဖို့ကဒလိုပြောပြတယ်။အဲလိုမျိုးနီမောင်ကမေးလိုက်တဲ့အတွက်စကားပြူတော်ဖို့ဖို့ကရှင်းပြလိတော့တယ်။ကဲ။ငါမျိုးတို့ဒီလောက်သိရရင်ကျင်းနေလောက်ရောပေါ့။ကဘာဆက်ဆက်ကထွက်ရလန်ကြွမြန်ခဲ့ကြကုန်တဲ့ဝိဇ္ဇာတို့အပေါင်းကမရေမတွက်နိုင်အောင်များပြားစွာရှိနေခဲ့ကြပြီအခုလောက်တီးခွင့်ရတာနဲ့ပဲဖို့ဖို့ကိုကျေးဇူးတင်လာပါတယ်အဲလိုပြောလိုက်တဲ့အခါစကားပြူတော်ဖို့ဖို့ကခေါင်းတငိမ့်ငိမ့်နဲ့အဲ့ဒီခမ်းမတွင်ရနေပြန်ထွက်လျာနေမောင်တို့လည်းအနောက်ဘက်ကနေလိုက်လာကြတယ်အပြင်ဘက်တနေရောင်ရောက်တဲ့အခါမှာမိတယ်ကဲငါမီးတို့လာရင်ကိစ္စကိုသာပြောကြတော့မီးစုံရှင်မဝင်စားတဲ့မိကလေးကသူ့ရဲ့ဘဝဟောင်းကအသုံးပြုခဲ့တဲ့ပစ္စည်းတွေကိုယူခိုင်းပါတယ်ဒါကြောင့်ကျွန်တော်တို့ဘဘုတ်စီကိုရောက်လာခဲ့တာပါသူဘဝမပြောင်းခင်ကဒီပစ္စည်းတွေကိုအချိန်တိုင်လာယူခွင့်ပြုမယ်လို့ငါမှလိုက်တယ်ဒါပေမဲ့မီးစုံဓာတ်တွေကိန်းဝင်နေတဲ့ဗရမများတော့သူ့အနေနဲ့သုံးခွင့်ရမှာမဟုတ်သေးဘူးဘာကြောင့်လဲဖို့ဖို့သူမီးစုံရှင်မဘဘတော်ကကြင့်ကြံအားထုတ်ခဲ့တဲ့မိကတိုင်စွမ်းအားအခန့်ရှိလို့မီးစုံဗရမများအသုံးပြုလို့ရခဲ့တာအခုလက်ရှိဘဝမှာတော့သူကတာမန်လူတယောက်ပေါ်အောင်ရောက်သွားခဲ့ပြီလေအဲဒါကြောင့်ဗရမျှတော့အတော့ပြုတ်လို့မရတော့ဘူး။နောက်တစ်မျိုးကဘာပစ္စည်းလဲဖို့ဖို့။ယရနာပစ္စည်းတွေရှာဖွေနိုင်တဲ့ကျန်းညီအောင်ရေအောင်မှာရှိတဲ့ယရနာပစ္စည်းတွေဘယ်နေရာမှာရှိနိုင်တယ်ဆိုတာသိနိုင်တဲ့ကျန်းနဲ့တစ်ပင်နဲ့မြေကြီးကိုကြည့်ုံနဲ့ညီအောင်မှာရေချောင်းရှိတယ်ဆိုတာသိနိုင်တဲ့ရှေးအောင်ကျန်းကြီးသုံးစုပဲ။ဒီကျန်းတွေရောသူ့အနေနဲ့အတော့ပြုတ်ခွင့်ရနိုင်ပါသလား။ဒီကျန်းကြီးတွေရှိနေရင်တော့ဘသူမဆိုအတော့ပြုတ်လို့ရနိုင်ပါလေ။ဒီကျန်းတွေကိုပေးလိုက်တဲ့ရည်ရွယ်ချက်ကသာသနာတော်အကျိုးအများအကျိုးကိုဆောင်ရွက်နိုင်တဲ့သူတွေလက်ထက်ရောက်သွားရင်တော့
อจูชิชิเนี่ยสาวยานาอังลูอคุลูยูเกนพิวไลตาวาเอริสักการจาเรคาอุบันกาญโยนิมังมาวันตาตวาลีโรเรดาเพนจันโรบลูซัลโลวามเลสุราเลนยงปีบาโรงามีรัวดิกูเรยองซากาติสายูตอกแคปิวิสุราไซชายาวาบีดีจันตองสุละแทยามเวดาโกโจตวนมะตองเมเนอะอะมยาจุงเนตาตนาโรอโจตวนอูซาเปซอมแยจาวาลูกะรีเปจามากเวไซชาวาพะพูดีจันนิโยยายเลจันโรโกไรโกโจตวนเปดอคามามะตองเมเนตาตนาโรอโจตวนเปอะตองพิวะเมลูกะรีเปบาเรตาทุตาทุตาทุมันต่อติสาสักาจาบีแอนเยรีกินบีลูยาสนาปีจาวาสิกวีอรินามารอสกาบิวดังพบว่าอตุนาจาวดริยานีกูดริงูยีโตมีบังวิยามีเนพิสิริลิวเวทารินิยาโกปยับยาลายลีโรเรนาวตนีมันนาสอสอมาสกาบิวดังพบกูกรอบิโรมากูดริยานีเปียนทรักเคจารีสกาบิวดังโอปยาวเดคามาละกาวนูกูลาเกเรจาวสงชิยาโกปยันชาวลาเกเรมองนีมองยีงาโรลาโรงอันนี้เราไม่ดูเราสกายพิวรังพบูเนตุยเกปิโรมาใส่เทมาอาชีตลูกเบกว่าบ้าจังเลยพายเดลูตุโรเซมิโอเนนินิกะกะตุยกุยยาเกมาโรมาตุโรกางตัดตุยยาลาลูบอกว่าตุโรกางนี่มาไม่มีอะไรเตยที่ตะกูสักเวเนชิตลูไม่สารีมาเลยไม่สารสักเวเนชิเดกว่าตุโรกางเนเชงแกปังพอมีเอตุโรกางทายาตลูไม่สารีเนปังพอมีเลยไม่สารสักเวมีบีมากางเนตัดตุยยาลิชิเดอคูดูเนียวกาแกนทูจันโอตูรอกางไว้สาเรสีเวปิโลเดนียาวรองยาวแค่ยังมากาหูตูรอเซนสกาพิวดังพบูเนเลอตูเนกุยยาเกตีเรบาเวพิพีตูรอกางนี่เยสักเวเนวงกิยาราสุโรบลูเวพิพีปองารูเนียวมาตูรอกางทัดรีปาลาโรแม่เมปอกว่าอืมดาเลฮูดาเวนอบาลูเดียวมามิโกริเดโตเวบีเปียนทัดลายนาโกบมามิโกริกับปาลาราไม่มีอะไรเมตูเยโกบมามิโกงุริกับปาลาเรสุราโรอันนั้นการจีอยู่ในติดตามตลอดป่อคุณอารุณียากาเลยตัวเราเขาในเนี่ยด้วยกันยาบีตัวเราเขาได้ด้วยกับปาลาเรสุราเนื้อสีเนี่ยมันมียาบีเมใส่เทมาลูลูอายหนุ่ยปีนี่ล่ะไอหนุ่ยขันซ่าอะไรกว่าไม่ยอมขันซ่ายาวละอืมอาบาบิโอมาตรีพิมีเลยใส่เทมาเจ้าใส่ด้วยมิชิโอเบเนอาชิตลูเบอีอันนั้นตัวเราเขาได้เยอะสวยอีบอกว่าเอรินเอาในยาวตาคือบ้าวานีทวีปเราจะพักกูกูเรเจ้าสงสีอาโกช่างลาจารีเดเอรินียาวยาวเดคะมีสองดังพักกูเปียมกุโรเบเนเจ้าต้องเทรียวจวีปีอตุราเจ้าดึงหัวเซงเอจารีเดเอริเจ้าดึงหัวยาวโตนี่ข้าเป็นเพื่อนเล็กจ้าตอนนี้ยันตะกูเจ้ายาวเดคะมองนี่ดาวดุยาเรเอาเชียวยาวเดคะมาโรแต่ชาแนลแชดิโอมาดุยาโตเลยคือบ้าวากูชามาดุยเบเนชินีร่าแต่นี่กูเอาไลน์แลนชักไปโตเลยมาดุยาเบเนมองยี่ตันลาเรใช่ไหมเต้นโดยเนียมาวิ่งเอาปีโรสักแขนชาจาเร่ทงแสนได้ยาวไว้จะยาวเด็กค่ะซาซาริโอเต้นโดยยองซาบีพยายามเชื่อโคบริสัยจาเร่ยาใช่ไหมอาเปียนบ้ามาอาจารย์เต้นอะไรอย่างเช่นนี้ฮะจุดโดเล่โชจาเร่มายาวนี่เด็ดว่าเป็นเอาลงมาในร่างอะไรใช่ไหมต่างจากนักกู้จงเวลาเรลีมาอาจารย์มิวส่งปอทันนี่เด่ต่างจากเรมาเจ้าส่งเจ้าชงไล่กางนี่เด็ดดูมียาปอทันอะไรอาจารย์มาลิชงดังลุลุสกาบิโอดังลุลุโอเฮสุญญานีเดอตันวิลูลูตัตวาริเยโอเฮตันวิลูลูมะเตมะกวยเนอตันမျိုးจาเรอตันจาโรจาวตองจีฮะบีนะเบี้โหเล่งตวาบีกูบองตะคุปอลาลีโรเรอมองดูตวยมามีหยองนี่วินแทนนี่เดเอรี่มีหยองนี่จาตองไทซ้อมายันนี่เดအမျိုးသမီးတရားကိုလှမ်းပြီးတော့မြင်ရတယ်ဒါပေမဲ့မြင်လုံးတဲ့အတွက်တဲကွယ်ကွယ်တော့မမြင်ဘီเอรี่အမျိုးသမီးကလက်ခုပ်တီးပြီးအချက်ပေးလိုက်တဲ့အတွက်အမောင်ရိတ်ထရမဲမဲတရန်စီနှကောင်ထွက်လာပြီးเจ้าในยานียามาเจ้าต้องจีริโกต้องเผยไปเรียดว่าถ้าก้าวไปนอนจะน่าพิจารณาเลยเอริกานิมังเซเทมาคือบ้าว่างารุไลชาลุมาดุยาราที่เจ้าต้องที่ไปนี่ราวกว่าเอลูดุยไลเดเอรินามาลูมาจีนียากาคือบ้าว่าดุยงูเวนตัวจาบีอาจารย์จาริกาคือดุยมาลูดสุกุอภิญงูขอทุ่งลาลากุแลมีเนลูริโออภิญขอทุ่งลาบีรอบาลมุลเลมติอูเอลูดุยในเซมาจากว่าที่มายานีเดไม่มาหาจีมาเรมีลงจีริโกก้องเงงมยาวเดลายเดมีลงจีมาจาวดึงโอจาลาเรคามีดาวมีเลียนเวเพเนจาลายาซอซัวลูเรปอจาปิรอสวยหลังลีโรเรมีลงนี่มีดาวเดสวยหลังจวนเนขยาเรลูเรมาเกบาอยู่บาดซาซาออบีซาวติยามียาทรับอีเดไอหลูปีเนคาลูเมจีริยาตะชาเนียโกปีกวนมะปีเวเนย้ายแนพันซีปิรอมูลาเนียยาอองสวยขอลาจาเรจากวาไทมายัดนี่เดเมมมาอะเลมีลงจีริโกตะลงมีตะลงเจ้าดึงโอเปียชาเนีย
เอามาเลยมีดาวมีเลียนุยาเนียและมิชิอังตาวลังนี่เด้เจ้าเนี่ยหนุ่ยลีบะลีแดงกาซีทายงตามากาเบเน่ตะชาเนี่ยตัวเล่ปีกเวมชีเอตูรุมามีดาวมีเลียนหนุ่ยเย่หวามิวขยาเปียนามีด้วยดงเนปวานีตะซาตะซาเน่ปยาจาตวาลีรอเร่อาลองกงวาเรคาชาวกบ้าด้วยมาได้เซ็งยิงแต่ตวาเร่ดาวิเมเล่ไอ้เล่าในมาปีตีเบเน่ลูเมจีเนียกากูบ้าว่าด้วยงูเวนตวาปีอัดแดนจาโรลูเรโกย้ายปงเลียอับเยงูขอทนาเบียเน่เอริตูรีเย่เกบายูบ้าโอเยแตนิวจ้าเบียเน่เชนีไดจากบ้านไทยมาเยี่ยนี่เนี่ยไม่มาอย่ามีลงเจวีเนี่ยมีดาวมีเลียนวีโก้เปียชาบยังเลยเด้อเอรีมีดาวดูยาลูเรโก้สวยลำยานี่อาจารย์จารอบยาจาตัวปีที่เอามามาจานอวีเอริขาลูเมจิริยากูเจมาลูเรโก้เข้าเท่าหน้าบียานี่เอรีมีเงินกู้รอนี่มองเย็บเมสซี่ดีมาทัดเลเล่เมียนี่อาบีอายุตลอดมาปีกว่าตัวนี้เด้อเอริขามาเมลูเมจิเนียเลยจากกูบังว่ากูจะต้องเจเนียเปียไปทางแคบยันหาอ่ะมองเย็บด้วยเงินเว้นตัวลีรอเด้โมลินออุบังกางามีเดแม่ตะญาลงบาไทลงเนี่ยแหละนี่มาปริไสเนี่ยล่ะหมอบูบาญาร้องอ่ะทุรุซันซันเมียนกวนนี่ตุ่ยไล่อ่ะลูบะลูเมียนกวนเลยฮะอะรานเนี่ยนี่มองอ่ะตูเมียนตุ่ยแก่ได้เมียนกวนโกเปลี่ยนพี่รอเปาะเปลี่ยนไล่เลยรอเด้ดาก็งะเย่ปုံตาริอะตุรเกปုံตาริฮะมิมิปิ้วลุเข้ได้เวจ้วยกันอะคูตูกันจ้วยริมะกုံมะชิงไอ้ลูอะพันตะเล่ๆคันจ้าริงะเย่ปုံตาริโซยิงငရဲသားတွေရဲ့နှိပ်စက်မှုတွေကြောင့်တေးလိုက်လူပြန်ဖြစ်လိုက်ငရဲခံလိုက်နဲ့နှစ်ပရိစေတာကြောင့်ခံကြရတာလေလူတတော်မများဟာဒါတွေကိုသတိမပြုမိလို့ဒါအကုသိုလ်ကံတွေကိုမကြောက်မရွံ့ကျွလို့နေကြတာပေါ့ကွာဒါဖြင့်ကျွန်တော်ညတွေ့မြင်ခဲ့တဲ့လူတွေဟာမနှင်းပွင့်ဘဝတော်ကနှိပ်စက်ခဲ့တဲ့လူတွေဖြစ်မှာပေါ့နော်ဖြစ်နိုင်တာပေါ့အဲဒါကြောင့်မနှင်းပွင့်ကမိဆုံးရှင်မှာဘဝရောက်တော့တကြော့ပြန်ပြီးတော့လက်စားချေခဲ့တာပေါ့ဒါပေမဲ့အဲ့ဒီဝေကျွေးဟာပြုတ်သူအသည့်ခံရသူအဟောင်းဆိုသလိုမနှင်းပွဲပေါ်မှာပြင်းရောက်နေပြီပေါ့လောကဓမ္မတိုင်းတာအတိုင်းဆိုရင်တော့ဒီဘဝမှာသူပြန်ခံရတော့မယ်အဲလိုစိတ်မကောင်းတဲ့လေတန်နဲ့ပြောင်းလေတယ်နေမောင်မှလည်းဘဝကံဆိုးလာတဲ့မနှင်းပွဲတစ်ဖြက်လည်းမြောင်မွေအဆောင်ကိုတွေးမိပြီးစိတ်မကောင်းဖြစ်မိလေတော့တယ်တထက်ညမင်းပါတွေတွေးသေးလေလူမင်းနှစ်ယောက်ကကြောက်တုံးကြီးကိုတွုံးခွန်းလိုက်တာဂူဘဝတစ်ခုပွန်သွားတာကိုတွေးလိုက်တယ်ဟေးဘယ်နားမှာလဲကွာဟိုဘယ်နားမှာပါကျွန်တော်တိတ်တိတ်ဆာမှတ်ထားပါတယ်ไกดาเพียงแล้วตั้วยาไอ้หลูပြောပြီးတော့နှစ်ယောက်သားပစ္စည်းတွေကိုတိမ့်ကကြောက်လုံးကြီးကိုပိတ်ထားတဲ့နေရာကိုတွားကြလေတော့တယ်အဲ့ဒီနေရာရောက်တဲ့အခါကြောက်နေရန်အောက်ခြေမှာကြောက်လုံးကြီးတစ်ခုပိတ်နေတဲ့နေရာတစ်ခုကိုတွေ့ရတယ်ဒီနေရာပဲပါဒုနှစ်ယောက်ဒီကြောက်တုံးကြီးကိုထုံးဖဲ့ကြရအောင်ไอ้หลูပြောပြီးပိတ်ဆုံးနေတဲ့ကြောက်တုံးကြီးကိုနှစ်ယောက်အားနဲ့တွန်းဖဲ့ကြရဘေးကိုလိမ့်ပြီးတော့ဆင်းသွားရခူပေါင်းတစ်ခုပေါ်လာလေတော့တယ်ခူပေါင်းကတွေ့ပြီနေမောင်စိတ်ထဲမှာတော့လွန်ခဲ့တဲ့နှစ်ပေါင်းများစွာကအဲရီကူအတွင်းမှာမီးဆုံးရှင်မှာနေထိုင်ခဲ့တဲ့ပုံတွေကိုတွေ့တော်နေမိတယ်။ဂူပေါင်းလို့သာဆိုတော့လေလှိုင်ကောင်းကြီးတစ်ခုသာဖြစ်ပြီးတော့အတွင်းမှာမဲမောင်နေတာအပေါဝါမှာလေပင့်ကူအိမ်ချင်းမြင်တွေနဲ့ရှုပ်ထွေးနေတယ်။ပင့်ကူကြီးတွေမှာအကောင်ရွယ်စားကြီးမားပြီးတော့အများပြားရှိနေတာ။ဒီတိုင်းတော့ဝင်လို့မရဘူး။မီးတိုင်တွေနဲ့လှုပ်ပြီးတော့ဝင်လိုက်မှရလိမ့်မယ်။အဲလိုပြောပြီးမီးတိုင်တွေပြုတ်လောက်ကမီးတောက်တွေနဲ့ပင့်ကူအိမ်တွေကိုအရင်မြှိုက်ပြရလေတော့တယ်။ပင့်ကူကြီးမှာမီးအောင်တွေ့တာနဲ့ဂူမိုးဘော်ကိုတက်ပြီးတယ်။အာလုံးရှင်းသွားတော့မှအတွင်ပိုင်းကိုဝင်ရလေတော့တယ်။အမောင်သူကလည်းအတွင်ပိုင်းကိုရောက်လာလေလေပိုများလာလေလေဖြစ်ပြီးအေးစိတ်နေအောင်လို့အင်းနေတာ။မီးတောက်တွေကိုလက်ထဲမှာကင်ထိုင်းရနေထူးခြားမှုတစ်ခုကိုသတိပြုမိလိုက်တယ်။ဂူအတွင်မှာလေမတိုက်တာပဲနဲ့မီးတိုင်တွေမှာလေဟပ်သွားတဲ့အတွက်တခါတည်းမှာငြိမ်လို့မတက်ဖြစ်သွားတယ်။တခါတည်းမှာလေသူတို့ပုံဝင်ခြင်းအမောင်ရဲ့ထဲကနေဖြက်ခနဲဖြက်ခနဲလှောက်ရှားသွားလာနေတဲ့ပုံရိပ်တံတန်တွေကိုလည်းမသေးမကွဲတွေ့ရတယ်။ဒီကူထဲမှာမကျွတ်မလွတ်သေးတဲ့ပရလောကသားတွေအများကြီးရှိတဲ့ပုံပဲ။မြစ်တာများများသာပို့ပြီးတော့နေမောင်ရဲ့အဲလိုပြောတဲ့အတွက်နေမောင်လည်းစိတ်ထဲမှာမြစ်တာပို့အများတန်းပေးဝေခြင်းတွေကိုပြုလုပ်ပေးလေတယ်။အတွင်ပိုင်းကိုရောက်တော့မဲနေတဲ့အယိုးစုတွေကိုတွေ့ရတယ်။အယိုးစုတွေမှာဂူစမ်းမြင့်ပေါ်မှာနေရာအနှံ့ပြန့်ကျဲလျက်ရှိနေတယ်။အယိုးစုအလုံးမှာအဖြူရောင်မဟုတ်ဘဲနဲ့အမဲရောင်တွေကြီးတာဖြစ်နေတယ်။ဒါရီယာဒီကူထဲမှာမီးလောင်တိုင်းအသွင်းခံရပြီးတော့တိတ်သွားခဲ့တဲ့လူတွေရဲ့အယုစုတွေဖြစ်လိမ့်မယ်လို့ထင်နေ။အဲလိုဥပန်ကောင်ကမှတ်ချက်ချတယ်။အော်ဟစ်တန်ညင်းညူတန်လို့လို့မသေးမကွဲအတန်တွေကိုလည်းကြားကြရတယ်။အကြံငယ်ဝင်မိတဲ့အခါမှာတော့နေမောင်းရဲ့နားထဲမှာမြောင်မွေးတန်တဲ့သူတွေအတန်တန်ကိုကြားရတယ်။၎င်းကြားနေရတဲ့အတန်မှာတခြားမဟုတ်ဖ ೇನೆ သွားနေတဲ့လမ်းတွေကိုအမာရွေမရှိစေဖို့အတွက်လမ်းညွန်ပြောပြနေခြင်းဖြစ်လေတယ်။တနည်းအောင်ရောက်တဲ့အခါမှာအမောင်ရဲ့အတွင်းမှာမမဲတရံကြီးနှကောင်ကိုတွင်လိုက်တဲ့အတွက်ရက်လိုက်တယ်။
นิมังใส่เทมาโรยากาดุลายาเนี่ยแม่แม่ตะทันจีรีบเฉลิมลาลูใส่เทมาจุยมีดีนายเอาตาเนียมาเย็บีอาจารย์จะเอาสังจีทอลีเช่นนี้เดี๋ยวแม่แม่ตะทันจีนักเอางาลงมาลงช้ามุมชี้ด้วยอันนี้เงี้ยใส่ตาตายายาตัวบีเชี่ยวจะพีบีเนี่ยดูตัวจ่าเลยอันนี้อยู่ยาวตัวเรขามาเอริแม่แม่ตะทันจีรีมาแต่ชีมาเอาไปเนี่ยเจ้าเนี่ยทุลูกทารีเจ้ามาเผยเก่าเนี่ยลูกแม่จีรีพี่นี่รีโรเลยเจ้าตาเนี่ยตุลูกทาดีสุดตรงเลยและยามยังลงลาเรด้วยแต่ชีปองตาหน้าได้นาชินีลีดังมียังเนี่ยตีชาจีเรขาจะมาเนี่ยหน้าปองแมนแต่มาเจ้าบลูจีรีเยี่ยมเนี่ยหน้าเนี่ยตุนีโรเลยเนี่ยลงเรียมามียังเนี่ยที่ไล่เด็กขาอันเลี้ยงงานและนี่ดังเอริโยจีในโยเย่นามารอเจ้ากระดักคู่ชีบีเจ้ากระปอมาช่วยยังติดตามตะลงเชนีเลยงารู้อยู่ว่ามาติดตามเชลิเมลูเทนีทำไมแม่ที่โยจีรีจีอาราเจ้าเสียเขาเนี่ยวิญญาณที่คู่กูเล่นแม่ปองมีมาปูบ้านเนี่ยสกัดผิวหนังผู้ปูปีไล่เดชิมยันโจลิริวทะลุเลยไปมาสุดท้ายไปรอมาวิญญาณจราบอไก่ตัวสุดที่มียาหูใบยกุสุงาดีใบยกุสุเมย์ไอ้หนูพยองสุดใจเมย์บีชิมยันคู่สี่กูอยู่ไปรออันนี้กูกัดตัวจ่าเลยนิมังใส่เทมารอทะลุลูกชายทำยาเอริโยจิริยาไล่จีนี่เอลุชนะอันนายเอาตาเนี่ยเดียวเนี่ยเดียวใจเมย์บีเอโยจิริเอเลเบงูชิมยันวิสุดท้ายไล่รอเลยไอ้เราสุไลตาเนี่ยมีที่นี่ยามาปอลาเรมติยาเรเจลังเนี่ยอมีแต่หนุ่ยปอลายากูจีดคู่ลงเต็งเต็งตรงนั้นเลยโรเร่แต่เช่นนี้มาเป็นจับลูกเอวจีเอลดพักกามยาวตาลาบีนิมังยันละกูสู้กันไล่เดทอดูอุบังกางยันละกูเลยตูนีน่ามาชีเรจับลูกจีเอลดพักกาสู้กันทางเลยเดชงจีโรเล่เนี่ยมาเล่าไปจันนรุฮาทีพีซีโอโกโจดะต้องยันลายาอยู่จะมาเฮาเปล่าตาตนาโจดะต้องพิวเอตนาอยู่เจ็บเช่าไปอีเดซ่าแม่มาก้าช่วยกันยาวาสิตาไอ้ลูนี่มางาเดซ่าผิวแดงเดลัยเดอแตนจาโร่สวยทารินละจียาปกเนียเปียบีรับเบลจ้าตัวลีโรเร่เอริคามาบีอัตวาอังชูนาบีอัจวนบะโกวันตาบีรอเจ้ากลับบอกว่าสวยที่ตาวินบีรอยู่ไลเดอไปเอ็มยันตัวช่างสูไอ้ลูสูกากูจุยานีขัดโต๊ะเปียนทรัตัวจายาน้าพม่าญาติเป็นบีไลลาเรตันิวจารีด้วยเลจินไลเดคามาโร่นากาปีลาเรแม่แม่ตระหนิโกตุยาเรด้วยทุเรทุดูเซนซามิโดเบคือบ้าวายาอุลุเต้าเชเจนบิโดปียังลีโดเรจันเนมารอทอมเอนซาฮะเงาจีกุยยาวยาวในเซอุทวาคอมิเดทอมเอนซาขมยามีว่าต่างยาสุโรหูจามีหัวเรกามาลีจังอดอลิติมาปอโนตีนาปอโดตุโกเวชิโรงาเจ้าเพ่ไปกูสังชาวเปกียนามุยเดจิยาวทอมาเจ้ากาตะชายายาวในลุงมีไลตาไอ้ริเมกเลียลูเวนซาสุราฮูลาฮูปาโดตู้มมวยกินยาสูตู้มีบาริสวยมันน่าสาเนียสาวอันเลมียามาซาในเจ้าอาวุธเทสโลตเทเลสยามิเชียงูเซียนาคู่รองเลตโตเทียวพิลูบาลาบลูพิบิโรในเจนยาเจนจีบาชันนาลาลีพยาชันตาสูไอ้ริลูเวนซากามาลียามาซาปีนิอาลีเจ้าจาราโรตู้มีบาริตมูด้วยชวีริงวิดิโอนิรันยูปีนิอาลูโรเทเนจาราเบเขาเย็นลาบยาเบียอยู่ไปยาเลยอันนั้นเราจะเล่นมาตีบ่าวถ้าไม่แม่กามาลีประสานอยู่ไปลูกแต่ในริชาจีบาลาหรอแม่เมย์ถ้าพี่ตัวอุตส่าห์แต่การลารามยาเพี้ยนอยู่แต่ละถ้าเล่นเพี้ยนไหนนาไปเลยถ้าเช่นตัวพี่ซีเปียวตีบาริแม่เอาหอบเปียวไหนนาเลยพาทางเลยยาจะเล่นแต่ตีชาชามาตีบ่าวถ้าไม่แม่ตัวตีอายกากูนี่สาวสาวไปนี่ลูกพี่มาพอช่วยงูรีเป็นยามาชีเรสุราเลยอันนั้นจังตีรับพี่มาพออีบยาไอ้ลูลูมิโอเตียวเหล่ายาไทยเนาะชัดเช่งโง่ชนะลามาเบียถ้ารอที่ได้เนาะพยายามเล่อุทงมาเย่เจนซียูมายามาปอบลูเจนซียามาเลียอาจารย์ยาลีบาลิชินเลยปีบ่าวอุทงวานเนี่ยทอมเองวิโรมาเงาจีกุยมามาโรลูชันดาสังเยวันเนี่ยตุเรพิจารีแล้วกลางนู่นมาไอ้เวียยังนี่บีพิเตแต่มีเตียวเนี่ยตาเตียวตัวชิดเลยตาพิจิตรลาเดมาอากุลมียาบีไอ้ยาลีตมยามยาเนี่ยลางก็สาวไว้มามาทารีด้วยงวยเจี๊ยซงเชียวมูเรียมาจากคณะเจตนาพิจารณาลีเร่ตะคาเลเพชรในด้วยมิมิเอ็งมาช่วยงวยและวิญญาณาริโกโคยูนิมังอุชาวตรงเก็บบุเรลีเอริเชงามยามวยกุรางาจีกวนยาวไล่ปูปิโรอพยมังอุเชียบยาปิกยาธิดาเอริเกซาริจาอลูกไก่ในอากุยาเซชาเรนิมังเลตรุทางานในอลูทัตวาลีโรเร่อุทงว่ามาตาจะมีหมายเมมูจาลูกเอาที่อากุซงเชียวกุยาเรด้วยทบเยตเต้าเนี่ยเปียวมาส่งอังชินิโรรังเอริยาไปนงารอหลาเดมาก้าวพ่อนายลาอังอัชยานีโดเลยนับไปยาวโตคุยมีกับจีนอสุสุตะเกิดดูไม่มีเบียบยังชีบีอายาตามีตาเพื่อไว้หัวยังมียังนิลีโดเลยตัวโตเลยหลานเลยมาลูโซลูมาติยา
ไอ้ลูกเชเดดวันลูซูลูกมาไม่สวยอปังที่เราปอดีลาเรมาลูบงเรมาตุกุอัชชาดเวพี่ยังลูกเคเรมยังมวยกูที่กันนี่ทัดที่ใส่เทมามาเจนันนันเทบีแต่มีเพื่อนตุกเคเอลาโรโยโยเอเนบีตบอมโนกาวเนตุตุลูจังเออุทวามาตาลูบิวที่อาชีรามีไปซาลายกูเองยังลามาปอขมยาเปียวราโรฮุบาบีแต่ลูซีเจนอยตุรุบักการละขามามลาอจิกามิงกลีบีมิงกลีอาละเคียนพี่นายมาเรนับไปรออุทวารวาเลยตัวเนี่ยคงยืดดูรีเบ้มาพี่นายจะมาชิวเลยดอมเมนซ่าเปียวเราเจ้าดอกตบหัวจ่าตบอยู่ดีเกย์ซ่าพี่เมียเอาดอมเมนซ่าเวอากุยารามาเบ้ดีเกย์ซ่าอเมียงตาขมยาสามีปีบยาแต่เกลือเซมเจียขมยาเอาเลดกวนเนี่ยนวดเชนลูกไก่ซาตาปูปีเม่เขามีเลยตัวกระดิ่งได้หนาตีบีเจโน่เจ้าสามีปีบามีไอ้ลูกเปียวโซบีรอดอมเมนซ่าเดียวเนี่ยว่าต่างยากูเปียนตัวลีโรรีทีนี้ยังก็สตอรี่บอลชนิยานีทั้งเล่นเต้นสเปกเกอร์อารอสายตัวตรีสกายตาทารีมีสองสุรีเซวินซาเวอปายงาโกทั้งเล่นเต้นสเปกเกอร์ว่าเช่นนาฬิกามารอเซวินซาเวอปายชาโกสละทั้งเล่นเต้นสเปกมาพิลูสามีเจสูอาบิจาวาอุลุปยาจายเนทีนี้สิจานีโนสปาร์เช่นคุณลุงมิวจารีชานอลโกที่กินอาบิจิสูจายด้วยเจสูทูเวจมารีเปียงเลยส่งได้จามีโน